这个半边呢是康养公寓楼下配套的一个活动设施，啊，这边有个钢琴，经常会有老师过来上课。对，阅览室、网上冲浪房、书画室，经常有的时候长辈会在这边组织一些手工类的活动。啊，这个都是居民画的，之前是杨梅的时候画的杨梅画。 阿姨，侬住辣里向啊？ 哎，我住辣里向。 是，哦，上海个咯。 上海个。 搿搭是，搿我上海，侬搿住了多少辰光了？ 我住了一个号头。 一个号头， 住了一个月。 试住了？ 没有， 没有，常住。 常住。 常住。我签了5年了。 哦哟。 5年合同。 侬有多少平方住了？ 40左右啊，最小的。 40。 侬觉着搿搭比上海个优点辣啥地方？ 优点辣啥地方？葛末囡儿一家头要上班要管牢我嘛，是吧？搿伊一直出差，伊没办法嘛，叫我到搿搭来。 葛末上海有交关搿种养老社区啊？ 搿么搿只环境好呀，侬搿只到了搿搭就像到公园一样啊，空气好，环境好，服务好，吃了好，侬讲得出几个好，搿搭侪有个。 哎，你今年多大了？ 你看我多大？ 看你啊。 啊，快80。 80。 上海没介好环境哦。 上海没个呀。 搿能个价钿来上海住得着勿啦？ 住勿着个。搿肯定住勿着，搿搭地皮便宜呀，搿搭苏州呀，侬自家想伐？ 上海侬去看过了？ 上海勿要管得个呀，有得白相地方勿啦，有得环境勿啦？一只房间侬几个人困？现在侬是一个人有一只房间，除非夫妻好蹲辣一道。上海是侬来几个人，有几只床就拿几个人蹲，侬蹲到搿搭个一道伐？我就是在一大会子，副驾住在王毕路、淮海路。 搿侬住辣上海闹忙呀，我侬淮海路出来多少闹忙啊？ 搿搭多少闹忙，天天一群群个人来。 一群群人么来。 天天有得活动，伊拉讲侬蹲辣搿面难过伐？厌气伐？我讲忙死了，没辰光，没空。7天14场活动组织个，还有自家自发组织个活动。 这边的热闹跟你上海市区热闹不是一样的。 侬就是搿搭和泰康比，泰康好伐？ 好的。 但是它不是国企，这里是国企。 对了。 你自己去考虑呀，对吧？ 是的。 人家说好也没用，说坏也没用，要自己去体验。 侬觉着搿搭 我5月1号来体验，5月1号我5月3号生日，我5月1号来体验，我上个号头就来进来了。 体验完直接入住了。 我也以前是犹豫一下了，有的人体验了就不回去了。 搿侬，哎， 犹豫的。 犹豫过了，对吗？ 我女儿叫我住在这里，我说我不去的。 哦，女儿。 因为我退休工资只有4000多，我怎么来住啊？ 女儿不能。 女儿说你不要管，那我就来。 不要管钱。 不要管钱， 只要管你满不满意，对吧？只要你住得满不满意。 钱你不要管。 阿姨幸福啊。 对，阿姨很幸福。 怎么了？ 女儿孝顺啊。 侬40几个平方个房子，一个号头要付多少钞票啊？ 总共了还吃饭，一样勿要侬操心，9000块。侬要住了好，有个三房一厅。 有嘞，侬。 别墅，搿搭别墅也有啊。 搿侬搿40几平方老好了已经。 可以了。 阿姨一个人住啊？ 一个人。 侬觉着搿搭最大的优势辣啥地方？最大的优势？ 最大的优势啊，就像屋里一样。你还要我说什么？ 就像屋里一样， 家里一样。随性。就我们这边给长辈一种家的感觉，包括 上海是啥地方？ 我上海浦东的。 浦东啥地方？ 浦东啊，来了。 浦东是属于上海市了，比上海还要好了。侬现在就讲浦东买了房子，对伐？ 哎。 老早勿辣浦东了。 对个，老早辣虹口个。 虹口个。 我看来看去， 虹口也算好个。 我看来看去还是搿搭阳澄湖最好。 阳澄湖空气好。 环境好呀，空气好呀，多活2年呀。 哎。 是伐？ 哎。哎，身体好，对伐？ 咱们身体不好，来这 身体不好，什么都没意思，给你金山万山也没意思。 是的。所以我们现在提倡长辈趁年轻、身体好、有条件的想穿一点，早一点入住。 享受。 对，过来享受生活的，不是说过来我们是。 那比我小个人也懂得是的。 比小的。 比我小的，60几岁。 我们最年轻的50岁。 啊，50岁。 我们有50、55的，刚退休就过来住了。 有钞票呀。也不绝对，有很多人其实像阿姨一样，退休工资不高。 我也没钞票，哎，人家侪讲了囡儿孝顺。 啊，苏州人。苏州人，嗯。 哎，伊刚刚讲搿句有点无锡口音。 苏州人，是有点跟无锡差勿大多。苏锡嘛，侬根据自家条件，没啥标准啊。 自己舒服就好了啊。 身体好就要学会享受。 对。 讲过了呀，其他比我小个人讲，现在勿来，到做勿动、走勿动、来勿动个辰光来，有啥享受啥物事啊？一点享受勿到。 对。 体验勿到搿个娱乐场所。 啊， 对。 娱乐场所老好个呀，就是。 嗯。 这个都是玩的地方，这个房间里都是玩的地方。 搿是一块，侬还有 还有那里大的了，这里小的了，这里是康养。 侬搿搭住辣海搿搭近个地方。 他来了三次了。 上海。 是妹妹。妹妹。 我是老大，她是老小。 你住在这里吗？ 她有外甥要带的，外甥。 啊，您今天来看姐姐的。 第三次来了她。 嗯。 我这一来 两次。那小孩第三代的事情解决了，就也可以考虑了，是吧？但是第三代要带没办法，这个是属于一个任务，对吧？ 是任务，你可以接受，可以不接受呀。 那么侬勿接受，那侬哪办呢？对不啦？ 没接受，他总是有办法的呀。 我要到房子借掉，然后退休工资加起来才能来，否则不行的呀。 那你在家这个房子占着， 1000块的工资怎么来啊？ 那你房子在家占着也是 浪费时间也不用，对，经济也不用。 对，出租掉了，然后直接过来。